台語字真趣味，鄉親啊，原來擔頭、害頭，台語按呢寫，擔頭、害頭，啊擔頭嘛會當念做點頭。華語的點頭表示贊成，台語講擔頭；華語的搖頭表示否定，台語講害頭。候選人佇咧台頂發表政見，台跤的選民有的是一直擔頭表示贊成，有的是害頭閣搖手講按呢袂通啦。啊，擔頭嘛是一種共人相借問、共人拍招呼的方式。看著人悶悶仔笑，共人擔頭問一聲食飽未？啊，擔頭的擔嘛會當按呢用哦。伊知影家己做毋著代誌，頭是擔揣擔隨，真見笑，真反悔。啊，害頭嘛會當用佇咧不欣賞、沒指望等等。譬如講，啊，伊都牛車馬後，閣足愛上台唱歌，大家是哪聽哪害頭。啊，若害頭啊，是咧講米酒哦。捌聽老大人講過，講米酒若啉過頭，人會按呢騙，頭會按呢害，閣會哪唱山歌哦。毋才會講米酒是害頭啊。今仔日的台語字，擔頭、害頭，實在真趣味。